기장군 정관읍 좌광천에 수십 마리의 백로가 나타났습니다. 좌광천 지역은 생태하천으로 지정된 이후 물고기류의 증가로 인하여 백로가 나타난 것으로 보입니다. 백로의 증가로 인하여 좌광천의 물고기류의 감소로 이어질 것으로 보이며 장작골 지역이 보리수, 살구 등의 먹거리 유실수와 더불어 볼거리의 유명세로 탈바꿈할 것으로 보입니다. 한편 백로 속 조류는 지구상에 12종이 있고 우리나라에는 5종이 있으며 제일 많이 보이는 새는 중대백로이고 다음으로는 중백로가 많이 보인다고 합니다. 백로는 희고 깨끗하여 청렴한 선비로 상징되어 시문에 많이 등장하고 있으며 화주와의 소재로도 많이 등장하고 있는 것입니다.